অনেক চর্চা হল তেমন কথা বর্তমান যা সামনা আসুচি যে রসিকা ডাক্তার বর্তমান সুদ্ধা কোণী সত্য মানি না আহ অনেক কিছু তথ্য লুচাও পাইকে তা পুলিশ বর্তমান লাই ডিটেকশন তাঁর করুছে এ বাবদ আলোচনা করা মো সহ নিউজ রুম্রু আম রিপোর্টর সন্তোষ যোড়ি হেবে সন্তোষ আজ লাই ডিটেকশন টেস্ট লা এবং যা কুয়া যা পাখাখি রু শহে কোয়েশ্চিন পুলিশ আজ তা পচার এ বাবদে কো অপডেট দেওয়া চাইবে দেখন্তু চিন্ময়ী লাই ডিটেকচন টেষ্টৰ আৱশ্যকতা এই পাৰিলা যে ৰমেশ কেতে সত কুচি কেতে ক'ত ৰাজ্য ভিতৰৰ লিংক যেতিয়া ৰাজ্য বাহৰৰ লিংক আছিলা ৰমেশ কেৱল বিবাহ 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 কৰি টকা ঠকিবা এই কাৰমেশ পাখে সীমিত নমেশৰ এই কাৰণ ন আগুক আগক বডিলা সেত গলা যে কাহকু প্লট কার কাহকা কথা তো কাহক ক্লিনিক করি বলেছি তো কাহকু কিছু ক্লিনিক মেডিকা মেসি কিছু কিছু এমতি অনেক টঙ্কা বা ঠকিচি তো কেবল সাধারণ মহিলা যে রমেশ পালরে পড়ে সে কথা নুহ নামি দামি প্রতিষ্ঠিত সরকারি ডাক্তার সমেত কিছু সরকারি চাকরি করে মহিলা মানে রমেশ প্রেমে পড়েছিল এবং তাপরে তাহার করে বিশেষভাবে রমেশ অনলাইন সাইটগুলো तार ডকুমেণ্ট ছা অ বুলি ক'লা এখন ধীৰে ধীৰে তদন্ত পৰে জনা পা যে ইনামা পাছৰে ৰমেশ সৈতে ৰমেশৰ ভিণেই সৈতে তাৰ ধৰ্মপত্নী শান্তিলা অঁ যি শান্তিলৰ দুইটি পুঁজি তাৰ চলাইপাই ৰমেশ এতে মাত্ৰ টকা ৰোজগাৰ কৰিব আশা ৰখুৰাই গোটেইপাৰে গোটেই বিবাহ কৰিবংা ঠকিব লক্ষ্য ৰখি থাকিল খুব সহজে এই লক্ষ্য ৰমেশৰ হাসল হ'ল বিচেছ ভাৱেৰে দেখন্তু যে ৰমেশ কেৱল ওড়িশা ভিতৰত কি নিজ জেলা ভিতরে সীমিত নার্ক যাইছি এবং রাজ্য বাহারে অনেক মহিলা তা প্রেমদালে ফসাইছি এবং আজি এই প্রশ্ন পচার আছে রমেশ কু যে রমেশ ঠকি থিবা লক্ষ টাকা বিনিযোগছে রমেশ শান্তিলতা টঙ্কা দে তা পছরে আছে রমেশ সহ তা ভৌণী ভিড় একা লে যে ত আওবি অ প্ৰোৎসাহিত কৰাৰ যে যা কিছু হ'ব আমি অছু কাংকিনা দেখোন যে জুাহ কৰিব এতিয়া সহজ কথা নুহ প্ৰথমে তাক বিশ্বাস জন্মা তাৰপৰা তাকে ভৰসা যোগ্য হোৱা পৰৱৰ্তী মুহূৰ্তে বাহঘৰ হ'ব আৰু তাৰপৰা ইংা হাসল কৰিব এই তমাম প্ৰচেছৰে ৰমেশ সৈতে তাৰ ভি ভিণী সৈতে অলপ কিছু লোক মানে সামিলে বিশেষভাৱে যাহে যি প্ৰতিষ্ঠিত চৰকাৰী ডাক্তৰ জে ডাক্তানী অতি সেই অভিযোগ আনিলে যে সেই অনলাইন যি বিবাহ কৰিব ৰমেশ তাৰ নিজৰ বায়'ডাটা দিব কৰিব ক'লা বিশেষভাৱে সেই সবাই ৰমেশৰ নম্বৰ মিলুৰাভাৱে એટી ગોટે પ્રશ્ન રહેબો જે વાસ્તવિકે રમેશ કો દેખીલે અંતતહ જોણા પડુચી જી યે લોકરો વયસ કેતે માત્રાધિક વયસ ઓ જો જુવતી માનેવા મહિલા માનેકો વિવાહ કરીવા પય રાજી હોતલે કોણ એમિતિ સે તંકો લવન્ય ઓફર દોતલા કોણ એમતિ પ્રલોભન દેખાઉતલા જોથી પય કે સુંદરી જુવતી માને રાજી હોતલે રમેશ કો બાહવા પય দেখোন নেছা জন্ময় সাংসাৰিক জীৱন ভিতৰত অনেক প্ৰ ঘৰৰ ঝিয় বহু এনে সমস্তে কাহাৰ ছাহস্যা অঁ বিশেষ ভাৱেৰে ৰমেশ এই মহিলা টাৰ্গেট কৰোঁ দেখোন ৰাজ্য বাহু ডা্তে সমস্যা এয়া যে সেই প্ৰথমে জবাহ কৰিলে ত্বামীকৰ মৃত্যুবৰণ কৰে সেই একা ঠাইলৈ তাৰ স্থাৱৰ অস্তাৱৰ সম্পত্তিৰ মালিকান হ'ব তাপা জান জোৱাই ভাৱেৰে খোজুৰে যি যি বাহঘৰপৰাই যি অনলাইন সাইট গুড়ি

खास कर केन्द्रापड़ा अंचल ये कथा केवल गणमाध्यम परे लोके सत जाने ना पूर्वर रमेश को मध्य केन्देह करती परारे जो एस्टाब्लीसमेंट के चलती जेहे तो प्रथम स्त्री रही दुईट पुअ रही कमी का भाव लगे देखो तो रमेश स्वईंप निश्चित भाव केन्द्रापड़ा बदनाम होगाको अनेक पक्ष में कह केपडा डेरा विश अंचल हो पाटपुरा अंचल से निजर कारणाम प्रथम रू से जे फ्रड व्यक्ति बोली जनता जा अगर तो जो स्थित कु निश्चित भावे जो पंदर कोड़े जन महिला सहित जो भाई व्यवहार करें डाक्तर कहीकि ठकामी शिकार कर फ्रड अच्छा कह से सरकारी जो रही चाष जो कुकुड़ा चाष कह बतक चाष कह छेली चाष ଏମିତି ଅନେକ ଚାଷ କରି ସରକାରୀ ଭାବରେ ସେ ଠକେଇ ମଧ୍ୟ କରିଛନ୍ତି ତେଣୁ ସମାନ ତମାମ ଘଟଣାକୁ ଦେଖି କେନ୍ଦ୍ରାପଡ଼ାର ସାଧାରଣ ଜନତା ମଧ୍ୟ ଆମ ସହିତ ଏଲିଲା ମହାନ୍ତି ଯୋଡ଼ି ହେଉଛନ୍ତି ସେ ମଧ୍ୟ ତାକୁ ପ୍ରତିକ୍ରିୟା ନେବା

বিভিন্ন নারী মানুষ বিভিন্ন অঞ্চল নারী মানুষ ডাক্তার না ফসাই কি না এমতি তা জীবন বরবাদ করছি তা আমার লোক লোক আমাদেরবি আমি দাবি করছি তার প্রতি দৃঢ় কার্যানুষ্ঠান নিয়ে যাও আঠ এর পুরা পুঙ্খানুপুঙ্খ তদন্ত করা যায় যেটা উচিত হব সেইভাবে কার্যানুষ্ঠান গ্রহণ করা বাবু আপনার কমিটি এ ঘটনা ভাবুই এইটা কেন্দ্রাপড়া অঞ্চল বড় লজ্জাজনক ঘটনা সার দা কথা হোক গ্যাংস্টার কথা হোক

तो प्रभात से मैं जानवाप चाहे वास्तविक भाव में रमेश रसिका डाक्टर रमेश को लेकिन स्थानीय अंचल ये कथ गणमा आस पवर के लोक मैंने देखती व्यक्तित्व तो के लोकता केमती जानते

ରାଜ୍ୟର ବାହାରର ମାନଙ୍କୁ ପାଖକୁ ଆସିବି କେବଳ ଯିଏ ଟଙ୍କା ଉପାର୍ଜନ କରିବା ଗୋଟିଏ ଲକ୍ଷ୍ୟ ଥିଲା ନା ଉଦ୍ଦେଶ୍ୟ କିଛି ଅଲଗା ଥିଲା କାରଣ ଧନ ଉପାର୍ଜନ ପାଇଁ ଅଲଗା କିଛି ମାଧ୍ୟମ ହୋଇଥାଇ ପାରିଥାନ୍ତା କିନ୍ତୁ ଗୋଟିଏ ପରେ ଗୋଟିଏ ଝିଅଙ୍କୁ ବିବାହ କରିବା ଏବଂ ସେଥିରେ ସ୍ତ୍ରୀଙ୍କର ସମ୍ପୃକ୍ତି ବାସ୍ତବିକ ଇଏ କଣ ସୂଚାଉଛି ଦେଖନ୍ତୁ ରମେଶ ଇମୋସନାଲ ଡ୍ରାମାରେ ମାହି ପାଇଁ ଯେଉଁ ଭିଡିଓ ଭାଇରାଲ ହେଉଛି ସେଥିରେ রমেশ কতবে অসুস্থ হয়েকি সালাইন লি মহিল ফটো পঠওা এবং অনেক মহিলা মানুষ কাঁদি কান্দি মধ্য ইমোসনাল ব্লাকমেং করা চেষ্টা করু সবুঠ বড় কথা ই ভিতরে লা যদি কি জ রমেশ তার প্রথম পত্নী পিলাঙ্ টাকা হাতবা গোটিয়ে পরে গোটিয়ে বাহ করছে এবং যে ମହିଳାଙ୍କୁ ବିବାହ କରିଛି ତାଙ୍କୁ ବି ମଧ୍ୟ ସେ ଧୋକା ଦେଇଛି ତ ତା'ପରେ ସେ ଇମୋସନାଲ୍ ଡ୍ରାମା ଖେଳୁଥିଲା ଏବଂ ପରବର୍ତ୍ତୀ ମୁହୂର୍ତ୍ତରେ ତା ଦେହ ଖରାପ ଅଛି ସେ ସାଇଲାଇନ୍ ତା ଦେହରେ ଲାଗିଛି ଏବଂ ସେ ସମ୍ପୂର୍ଣ୍ଣ ଅସ୍ତୁତ ବୋଲି ଅସୁସ୍ଥ ବୋଲି ଦର୍ଶାଉଥିଲା ତ ନିହାତି ଭାବରେ ଗୋଟିଏ ପରେ ଗୋଟିଏ ମହିଳା ମଧ୍ୟ ଏଭଳି ଯୋଜନାରେ ଫସୁଥିଲେ ଏବଂ ରମେଶକୁ ଟଙ୍କା ମଧ୍ୟ ଦେଇ ସାରୁଥିଲେ ଯେତେବେଳେ ରମେଶ টাকা মগা যা অর্থাৎ রমেশ্র টঙ্কা এবং টাকা নেওয়া কারবার কথা যেত আসুক সেত রমেশ আরাছুঁ দে এবং বিশেষভাবে রমেশ কু মহিলা মানে মহিলা মানে রমেশ মহিলা মানুষ এম ফসা যে তার কিছু ফার্ম হাউস তা সহ বড় বড় ক্লিনিক এবং সি গোটি প্রতিষ্ঠিত ডাক্তার এ কথা কে যিয়ে সি তা প্রেম চালের ফসুলে এবং বয়সর তারতম্য নি তাবাহ করলে এবং বিশেষভাবে রমেশ মধ্য বহু চালক লা সে কৌশি প্রকার যুবতী ক টার্গেট করু ন বিশেষভাবে তা ভেয়া যে বিবাহিত পারিবারিক সমস্যা আছে যে পারারিক বিচ্ছেদ ঘটি সেইভাবে পয়সা বালা মহিল ଠାବ କରୁଥିଲା ଏବଂ ପରବର୍ତ୍ତୀ ମୁହୂର୍ତ୍ତରେ ପୁଣି ଥରେ ସିଏ ମିଶିବା ପରେ ସୁନାର ସଂସାର ଗଢ଼ିବ ବୋଲି ଭରସା ଦେଉଥିଲା ଏବଂ ଏ ଭରସା ଦେଇ ସାରିବା ପରେ ସେ ଟଙ୍କା ଲୁଟିବା ଆରମ୍ଭ କରୁଥିଲା ପ୍ରଥମେ କାହାକୁ ଫ୍ଲାଟ୍ ମାଗିବା ପାଇଁ ଟଙ୍କା ମାଗୁଥିଲା କାହାକୁ କ୍ଲିନିକ ରେ ଟଙ୍କା ଖର୍ଚ୍ଚ କରିବା ପାଇଁ ମାଗୁଥିଲା ଏଇଭଳି ନିଜର ଦରକାର କଥା କହି ଟଙ୍କା ଆଣୁଥିଲା ସତ କିନ୍ତୁ ସେ ଟଙ୍କା ସବୁ ତା ଭଉଣୀ ଭିଣେଇ ଏବଂ ତାର ଯେମିତି ଜଣଙ୍କୁ ବିବାହ କରିବା ପରେ ଯେତେବେଳେ ବାରମ୍ବାର ବା ଏତେ ମାତ୍ରାରେ ବା ଏତେ ମହିଳାଙ୍କୁ ସେ ବିବାହ କରୁଥିଲା ଜଣେ ଅନ୍ୟ ଜଣଙ୍କ ବିଷୟରେ ଜାଣିପାରୁନଥିଲେ କେମିତି

रो कु कि रमेश सहित थापा सम्पर्क विषय जाँला रमेशको काउन्टर कम्बा अभियोग गर्दा रमेश विरुद्ध चाहलासेबे रमेश इमोसनाल कर्ड खेल्ला कहाँको कान्धिक भिडियो पठाउँला त आउँ कहाँको असुस्थिति कथा प्रकार ड्रामा ड्राम किन वर्तमान समयमा आज लाटेक्सन टेस्ट टेस्ट लिटेक्सन रमेश रमेशको जो सत जाँदापि पोलिस चेष्टा अर्थात जो अभियोग सब वर्तमान समय रमेश नाँडे महिला थान पहुँचि ए अन्य थान गुडिकै रमेश नाँडे अभियोग सबै अभियोग

নিৰান্দা বয়স যে মনোবা আলোচনা কৰিবা নিৰামেশ বিবাহ জানিবা কিন্তু ব্ৰেক

এবং যদি রাজ্য ভিতরে কাহক ফসওছি রাজ্য ভিতরে কাহক টার্গেট করুচি টঙ্কা হাতে পাই তাহলে লুচা ছপা বাহর হব এবং সবুটি গোটিয়ে ধর্মপত্নী পরে আউ গোটিয়ে ধর্মপত্নী যেত বদলাও লা সবুঠ রমেশ ক্ষেত্ররে পুলিশ ইন্টারেস্টিং কথা ইা পাইছি যে রমেশ কেবে হনিমুন্ডার করি এপে আনি সরকারি ডাক্তারখানী যে অভিযোগ আনিছেন সে কৌ যে পাখা পাখি ইমপ্রেস করিয়া পাই হনিমুন্রে দশ লক্ষ অধিক টাকা যায় রমেশ খরচ করেছি তাছরে এবং পরবর্তী মুহূর্তে তিরিশ লক্ষ টঙ্কা তাঁর গোটিয়ে ফ্ল্যাট কি আনলা এবং রমেশ কেবল যে ঠকিপ্রাই পাই নহে তা নহে রমেশ কিছু বড় টকা অৰ্থাৎ বড় এমাউণ্ট থকিব কিছু ইনভেষ্ট কৰে যদি দেখন্ত্ৰী ডাক্তৰাণী যিয়ে প্ৰতিষ্ঠিত ডাক্তৰাণী ঠে সি প্ৰথমে ইক বিশ্বাস কলে পৱৰ্তী মুহূৰ্তত ইতবাৰে হনিমুন দশলক্ষা ৰমেশ খচ কৰুছে ত'লে হুইতো ৰমেশ বহুত বড় খান্দানী লোক বুলি জাতিপাৰলে পৰৱৰ্তী মুহূৰ্ততে বহুত এমৰ্জেন্সি অতি পাখা পাখি পচাশ লক্ষুৰু ষাঠি লক্ষ ভিতৰত গোটেই ফ্লাট কিনা হ'ল তিৰিছ লক্ষাযোগ কৰিবৰ্মপতীক কৈলে যিহেতু নূ নবাহিছে জনে প্ৰত চৰকাৰী ডাক্তৰাণী আৰু সিহঁতক

কেৱেশ মহিলা নাই সাধাৰণ মহিলা নৱল পইচা বা যি মানে তাক অৰ্থ যোগাই পাৰিব তাক টকা পাৰিব প্ৰতিষ্ঠিত ব্যক্তি সেই ফাশৰে পঢ়ু ফচু বিশেষ কৰি সেই মই বৰ্তমান পুলিচ আগত আছুনা ৰমেশ না অভিযোগ কৰিব ৰমেশ যি সতিনৰ্ত্ৰী শিলা যি সত্ৰ ভিণেই ঠু যা তথ্য প্ৰমাণ মিলিছে এই কথাৰে কেতে সামঞ্জস্য অঁ এই কথা কেইকি লা ডিটেকচন

অনেকুডে উপায় সত্বে কেৱল জনেপেৰে জনে বাহ হ'ব তুমি ঠকিব এই আইডিয়া কাষকি তাৰ মনেৰে আছিলে যুৱতী যি মই অতি ফচিবা এমি কি ব্লু প্ৰিণ্ট প্ৰস্তুত কৰোঁতে

ताले ए जो काउनसली जो सामाजिक कर्मी मध्य अभिजोग जणिया पई मध्य पुलिस पक्ष आह्वान एती कथा न हो एर जणे बैंक एम्प्लॉई बैंक मैनेजर और जन चार्टर्ड अकाउंटेंट को रमेश पाखापाखी केोट टैक्स पेड रो अकाउंट रो डिटेल्स रो ट्रांजैक्शन हिस्ट्री ये सब पई चार्टर्ड अकाउंटेंट सहित गोटे बैंक एम्प्लॉई एवं बैंक मैनेजर तदंतरे रखीतला जो तांकू सहयोग किंतु कि

দেখোন ৰমেশ ছক নোহোৱা ৰমেশ হ'ল বৰ ঠক যে কোটি কোটি টকা ৰোজগাৰ নিশা ৰখুৰা এ কোটি কোটি টকা ৰোজগাৰ কৰিবলৈ বাট যে কেৱল বাহিৰ ঠকিবা তু টংকা আদায় কৰিব এই কথা ৰমেশ ভাল ভাৱে বুজি লাই ডিটেকচন টেষ্ট কোনো প্ৰকাৰ এভিডেন্স নুহ এই পূৰা ভাল ভাৱে ৰমেশ বুজি চাৰিছে কাই ডিটেকচন টেষ্টে কোনো প্ৰকাৰ কোচ্চন এনচাৰ যা আচিব এইগুড়িক তদন্তৰে সামিল কৰা কেৱল তদন্তকাৰী অধিকাৰী দোষী বিৰোধী কাৰ্যানুষ্ঠান সহ দোষী কেউ কথা কড়ে দেওয়া চেষ্টা করছি দোষী কিছু মিছ কুচি কি দোষী কিছু মিছ কু সত এবং দোষী কিছু সত লুচও কি এ কথা অধিকার অধিকারু জানিবা পাই লাল ডিটেকশন টেস্ট তা নিজে যে আক্যুজ থাকে তাঁর ইচ্ছা অনুসারে হুয়ে এবং মানবর কোর্ট পাখানে পুলিশ প্রথমে তদন্তকারী যে কেস রয়ু অছেন সে আবেদন করে যে রমেশ রা ডিটেকশন টেস্ট করা যাবে রমেশ বহু কিছু কথা লুচাই থাইপরে কিন্তু রমেশ জানি যে লাই ডিটেকশন টেষ্ট্রে পুলিশ প্রস্তুত

ପ୍ରକୃତରେ ତା ଏଗେନ୍ଷ୍ଟରେ ଯେଉଁ କାର୍ଯ୍ୟାନୁଷ୍ଠାନ ନିଆଯିବ ୟାକୁ ଇ ମାନେ ମାନେ ଇଏ ଗୋଟେ ରାଜ୍ୟରେ ଏମିତି ଏକ ବଡ଼ ଉଦାହରଣ ସୃଷ୍ଟି କରିବ ଯେ ପରବର୍ତ୍ତୀ ସମୟରେ ଏଭଳି ଠକାମି କରିବା ପାଇଁ ହୁଏତ କୌଣସି ଲୋକ ସାହସ ନ କରେ ବହୁତ ବହୁତ ଧନ୍ୟବାଦ ପ୍ରଭାତ ଆପଣଙ୍କର ତମାମ ସୂଚନା ପାଇଁ ଆମେ ଆଲୋଚନା କରୁଥିଲୁ ଯେ ରସିକା ଡାକ୍ତର ରମେଶଙ୍କର ଯୋଉ କଳା କାରନାମା ରହିଛି ବା କେମିତି ନିଜର କଳଙ୍କିତ ଅଧ୍ୟାୟ ସେ ଆରମ୍ଭ କରିଥିଲେ ବାବଦରେ ସନ୍ତୋଷ ଆମ ସହିତ ଯୋଡ଼ି ହେଇଥିଲେ ପ୍ରବାଦ ଯୋଡ଼ି ହେଇଥିଲେ ପୁରା ଘଟଣା ଉପରେ ଆଲୋଚନା କରୁଥିଲେ ସମୟ ସରିଛି ବର୍ତ୍ତମାନର ମନ୍ତବ୍ୟକୁ ଏଠି ରଖୁଛୁ ନମସ୍କାର